আয়না খানি, আয়না খানি বের করমু। জুতা খুলিস না রে, জুতা খুলিস না, জুতা খুলিস না, জুতা লইয়া উঠবি। আল্লাহ দে, আল্লাহ দে, খুলিস না রে জুতা, জুতা খুলিস না রে। ঠান্ডার মাঝে ঠান্ডা লাগে। খুলিস না। পুরা লাগে। মোবাইল করে দিয়ে এলাম চার্জও। ঠিক। উতরো, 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 লইয়া উতরো, জুতা লইয়া উতরো। বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহ কইলে তুমি, ইনো থাকা যাইতো নায়, ইনো থাকা যাইতো নায়। মাস্টারে পড়ায় কিন্তু খালি দেওয়াও লাগবো। কিতা পড়তাম, ভালা লাগে না। খালি তো পড়া না দিলে খুদাইব। কিন্তু ভালা লাগে না রে। ওই, পড়া বাদ দে বে, তোর ভাইরে, তোর ভাইও ঘুমাই গেছে, তুইও ঘুমাই যাবে। ওই, বাদ দে বে পড়া। ঘুমে ধরছে। ও। তা করতাম। জাগি রে, জাগি রে। বাদ দে বে। না দিলেও। যা বে, তোর ভাইরে ঘুম লাগাই গেছে, উঠোস না বে। কিচ্ছু ভালা লাগে না। কোমর উমর বিষ হয়ে গেছে। পড়া তো কাল দেবো না, পড়তাম না তা হোক। ঘুমাও, ঘুমাও। হ্যালো। হ্যালো। ভাই নি? ও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে, কিতা করতে? ভালা আছো নি? ফজর আজান দিলাইছে নি? ও, আমি তো ঘুমাই গেছিলাম। উঠি যাও। উঠিস তো। তুই পড়িলছ তুই নামাজ? ও, ভালা আছো নি? ভালা। তুই ভালা আছস তো? ও, পড়াশোনা চলে নি তোর? ও, চলে। ও, আচ্ছা, ঠিক আছে, তে নামাজ পড়িয়া তোরে ফোন করমু আর কি, নানি? আচ্ছা। রাখি। ফজরর আজান দিলাইছে। নামাজ পড়িলতাম না, এটা উঠিয়া ঘড়ি উড়ি সারা রইছে, এত ঘুমাই গেছিলাম ঘুমাই। উঠিছি তো। নামাজ পড়িলতাম। নামাজ পড়তাম, অত ঠান্ডা পানি, উজু করতাম কি আমি? ধুর, বাদে পড়ি। জিরো ইয়ার। তারা একবারে আচানকা আরম্ভ করিছইন। জাগা ইখানর কুনু কুলমুল অইলে না। হায় রে ভাই, কিওর আমার ভাইয়াইন্তা? মুতলিব! মুতলিব! কানা রে? নে ভাই নি? ওই। আও, ভিতরে আও। না, ভিতরে আইতাম না। যে অইছে, তারা কানো দুইগু? আসইন, বও আইয়া। বইতাম, চুপ না ভাই, মাত আছে তোমরার লগে ভাই। কানো বে, আস না, না গা জানা তোমরা। আইয়া রো। কিতা কররা, ভালা আছো নি? ভালা তে তুই কিতা করতে? বালা তুই কিতা করতে? কারে কইয়া তুই বাগি দিলাইলে ফুবরবন্দর জমিন 2 কিয়ার? ইগনাইন বাজিয়ে এখন দিয়া গেছে। এই বাজি তোরা খালি একলা নিবি? তুমারে নু আগলা দিলা, ও বাজু। কিতা আগলা দিলা? উত্তরর টিল্লা ওগু দিলা সারাটাতে আর। না, না, তুমরা বুঝা পড়ার ব্যাপার আছে তুমরার লগে। তারা তো এগু তো, হিগুরে মাদ্রাসা কিতা লাগি দিছো পড়তে? হিগুরে কিতা মাদ্রাসা কিতা? তো মাদ্রাসাত মাইর অত আমার আছলো, মেসাব বানাইতা, এখন পারছইন না। মাই মরছইন, মরছইন, খাইয়া কাম পাইছইন না, তাইন মরছইন, আর হগুরে নষ্ট করি গেছইন। স্কুলো ভর্তি করতা পারছইন না, ওরে মাদ্রাসাত ভর্তি করছইন। ও, স্কুলো পড়ি আমরাও কেউ কিতা করলিছি আর। কি? মাদ্রাসাত পড়িলে তো মেসাব যদি অয়, যদি কোনো হায় রে মেসাব রে, মাতিমু আরো কিতা, কুন বাগর মেসাব অইন তা আমি জানা আছে। বুঝছো নি, ইতা বাগর মেসাব অইতা পারইন না। হকলতা নষ্ট করলিবা। এখন ভর্তি করা বাদ দিলতাম নি মাদ্রাসা। মাইলা, মাইলা, মাইলা দেখা কেন? মাইলা দেখা কেন বে? আছে অনো পড়া। হে বুঝি না, আমার বাড়ি গিয়া আমার বেটির লগে গুদাম গুদাম করিলাই। গড় করে ছিড়িলিমু। তুমি বড় অইয়া যদি ওতা করো, যদি আমরার লগে তো অইবো নি? মাই আর বাজি মরার সময় আমরারে তুমার আতো তুলিয়া দিলা। গেলাগি, মরার বাদে আগলো অইয়া গেলাগি হটিলা। আমার বেটি এগু আছে, হুরুতা মুরুতা আছইন। তুমার তানোর দেখার আমার সময় নাই রে বাবাই। বুঝছো নি? তুমরা অনো আছো, আলগা আছো, তার লগে বেড়াছেড়া করিও না। ফুবরবন্দর জমিন 2 কিয়ার, বাকিটা এগুরে আনিও। ইগুন তো আমার দরকার আছে। আমার ফুড়ি যেগু বাক্কা বিয়ার লাগ অইয়ার, এগুরে বিয়া দিতাম। এখন তুমার ফুড়ি বিয়ার লাগ অইলো করে, এখন ই জমিন কেন আমরারে দিয়া গেছইন বাজিয়ে মরার আগে? আমি একবার, বাজি কিতা তোর একলা নি, তুমরার একলা নি। হুজালল বেড়াছেড়া করিও না, বুঝছো নি? ঘর বাড়ি ভাঙ্গাইও না। পরিষ্কার করি দিলাম, আমি কালকু বিকালে আইমু আবার। তারা দুইগুরে খবর দিয়া আনিও, আর সই করা লাগবো কাগজ উগজ। কাগজ করা লাগতো না। ইগুর মাদ্রাসা থাকি ইগুয়াইতে পারতো না। ও, ঠিক আছে। ঠিক আছে। ঠিক আছে। হুজালল না, তোরা বেড়াছেড়া করিও না মাদ্রাসাত। তারে আনিলিও, আমি বাইরে দরবার করতাম চাই না। আর হুজালল বেড়াছেড়া করিও না তোরা। আর পাইলাম আনতারে কইও, আমার বাড়িত গিয়া বেটির পাও তুলিতে আমার। আর জুতা দি বেটির সাবুত করলিও তান। আমি বড় ভাই, বড় ভাই, ইয়া কিজাত, কিজাত মাত মাতইন। কিজাত শয়তানি খাসলত তান। মাতিলেও তো বিপদ। আমি পড়ছি এক বিপদো। ও, দিনে পাইছি রে। শয়তান। ইগু আমার থাকি আরো বড় শয়তান। আমি এখন খালি হুতিমু আর খাইমু। এই, তাইন আইয়া শয়তানি করবা। ওর মাদ্রাসা থাকি আনাইবা। আমি অনো হুতিমু। এই, নিশ্চিন্তে হুতিমু। খুব আরাম লাগছে। আমি হুতি রইয়ার। ও ভালো। এখন আমি তো পড়ছি এক তিন বিঘা জালো। তুমরার বাড়ি চাইয়া, তুমরার মুখে দি চাইয়া আমি বিয়া শাদিও করলাম না। আর তাই, তানরে বাজিয়ে দিলা জাগা আগলাইয়া, তুমরাও তো হুরু হুরু আছলায়, হুনলায় না নি কুনু ইতা, দেখলায় না নি? বাজিয়ে তানর আত দি তান কাগজ উগজ আগলাইয়া দিলা, হউ উত্তরর টিল্লা তানরে দিলা। তাইন বাজিয়ে জানইন যে তাইন ইলা বেজাল করবা। তাইন তান মরার বাদেউ তো গেছইন গিয়া ছাড়িয়া। এর বাদে আবো কুনটানি বাদ দিছইন না। ওলা গরম গরম আইয়া মাতিতরা এখন। তুমরা তো বাড়িত নাই, একগু একখানো। হি শয়তানি গো, এই তো লাইন স্কুল। গরম গরম মাতো। আর তুই তান বউরে গিয়া কিতার লাগি কুদাম বাদাম করলে? এখন আইয়া অনো কিজাত গরম গরম মাতিতরা। এখন কইছইন তান বউর গিয়া পাও ধরি চাইতে তুই। আমার থাকি বড় শয়তান ইগু। ইগু অনো না কেনে? মনো কয় আমি আজকে নাইট ডিউটি করা লাগি গেছে আমার। পাও ধরি চাইতে না কিওর? বড় ভাইর বউ দুষা করস। দুষ করলে তো এখন তাইন আইয়া কইতরা তুই কুদাম বাদাম গিয়া করছস। দুষ আমার নি কিতা? গিয়া গেলাম পায়খানো, তাইন আরো আমারে কুদাম বাদাম করলা। সন্ন্যাস বেটি তো খান থাকি আনছইন। আর তো যেতা মনো কয় তা করলা। আর তাইন তো তান বউর কথায় কথায় চলইন। দিতেস না, দিতেস না রে। দিলা বে একটা। তুই অত ভাই বড় ভাই, তুই মাতস কিতা? হ্যাঁ? তান বেটি তান যেছাতা করউক্কা, তান বেটির কথায় চলউক্কা না, অত মানষে যদি হুনইন তে কিতা কইবা? তুই হুরু অইয়া যে, ও যে ওটা মাত মাতিস রে। আমরার গেছে দরবার লাগাই এলে। দরবার লাগাই কিতা? তুই পাও ধরি তোরে কইছি গিয়া চাইতে, তুই পাও ধরি চাওয়া লাগবো। আমি পারতাম না পাও ধরি চাইতে। দে, একটা দি দে, একটা দি দে। তুই তা আমার আজকে তোরে কইছি পাও ধরি গিয়া চাইতে। পাও ধরি চাইতে তোরে গিয়া কইছি। আমি পারতাম না পাও ধরি চাইতে। পারতে না কিতা, পারতে না কিতা, পারতে না কিতা। ভালো কিতা লাগে? কিতা করতাম তে? তারে কইলাম যে, বড় ভাইর বউ আর একটা আর মা একটা নি। গিয়া পাও ধরি চাইলে কিতা অয়? হে হুরু অই যিবো নি? ওগুরে একটা দিলে, কিয়া দিলে। আবার ইয়ো করে। দে, ওগুরে একটা দে। মাদ্রাসা থাকি আনা অইছে, দে। দে। তোর পড়ার খবর কিতা? ভালা। এ, বাড়িত নি তোমরা? ও, আইছি। হ্যাঁ? ও, ওই, ওই, না ভাই, ও বাড়িত আছি। দে, উঠ, ভাই, উঠ, কোনো উপায় দিয়া। আও, আও। বও। বইতাম, বইতাম, মাত আছে, বাক্কা মাত আছে আমার। আচ্ছা, বও তো, বইয়া মাতিবা তো, বও। বও। ও, নো, বা, আরে, উঠে, উঠে। ইয়ো। এ ভাই, এ ভাই। এ ভাই, এ ভাই, ও মারছি আমি, ও মারছি। কিতা অইছে? ও আমি মারছি, ও আমি মারছি। মারছো। কান্দিস না, কান্দিস না। ইয়ো, অইছে, ও মারছি আমি ইগুরে, এখন তুমি আবার। ইতা বাছিয়া কিতা করতা? ভাবি একটানি, মা একটানি। ভাবিরে গুদাম বাদাম করি দে। তুই কতটা বিয়া? বয়স গেল গি ফাকিয়া, তোর বয়স অই গেল 70-র লাখান। দাড়ি মুছ লাল অইয়া আছে। না, ইয়ো বা। এগুরে অল মাংটা বানাইল দি। আর আজ জাগার কিতা অইছে বা দেখো। আমার ভালা লাগে না। জাগা ইখান ইনো বাগি দিলাইছি বেটাইন্তে, এখন কইছইন তারা অনো, ইয়ো করিলিছইন, আলুন চুয়াইলিছইন, ইখান এখন কিলা দিবা? ইটা জাগা, তারা কইন বিচার অইবো। সে দাইলাইছ ধরিয়া। আমি তো আর তুমার লাখান পারতাম না রে বা। কিতা আমি কিতা? আমি বাদ নি সমাজ, আমি বাদ নি। আমি বাদ তুমারে কইছি। কিতা? আমি তুমারে বাদ কইছি নি? এই, আমি কিতা বে? আমি কিতা? আমি কইছি, আমি তো তুমার লাখান ইলাখান চউখ বদলাইতাম পারতাম না। এই, ও দরজা খুলে দে যা। তোর ভাবি আর আমার হুরুতা গুন রইবা। যা, হনো যা। হনো যা। এমনে মানুষ টেকটেকে মুল্লা। ইয়ো, কিতা অইছে ভাই? না ভাই, তুমার ঘর কিতা অইছে? আমার ঘর ইখান আমি ইখান তালা মারি দিছি। এখন আইজ থাকি ইখানো রইবা তুমার ভাবি, আমার হুরুতা হরমো রইবা, আর আমি হরমো রইবা। তুমরা যা, যা থাকো। আমরা অনো তিন রুমো তিনগু থাকি বাটিয়া, হিগু মাদ্রাসাত গেছে দেখিয়া ও রুম ওখান খালি থাকে। বাজি তোর একলা বাজি না, আমারও বাজি। তুমারে তো বাজি তো আমরা চাইরো জনর, আমি তো অস্বীকার করলাম। তুমারে নু ইনো দিলা, ও উত্তর টিল্লা তো না আগলাইয়া দিলা, যদি তে তুমি এখন তুমি যাও উত্তর টিল্লা। তুমি গা আনারস তো ক্ষেত্র, খোলা ক্ষেত্র যাও, যাও, হনো যাও। আমার অনো পুরা লাগবো। জাগা জমিন তো কিতা করছস? খুলিয়া থইছি। খুলিয়া, বিছনা তোর কিতা করি তুমি? এই, বিছনা তোর কিতা করি তুমি? ইয়ো। হবিস শক্তি বাদিয়ে তুই গেছে আমার লগে। এই রে, বিদায় যা, ঘরে, ঘরে যা, তার ঘরে যা, ঘরে যা। ও তোর ভাবিরে, কিতা রানছস? আমার হুদ্দা মারিয়া, কন্যাস বউ কান্তা একজন বউর কথা কথা বিটুন। আল্লাহ, আর এই যে আমি আই। ইয়ো, ইটা হরু, ইটা লাগে। এই, কিতা বল? আমি পড়ছি এক বিপদো রে বা। আল্লায় আমারে এমন এক বিপদো ফালাইছইন। আর দিন রে, তোর কথা বলিস না নি। বিসি হলিম সুসা বাচ্চা। আমি অনো হুতিমু, আমার অনো রওয়া লাগবো। যাও, তুমার হবা যাও, যাও, যাও। এখন আমরা কানো যাইতাম তে, কানো? এটা জঙ্গলো গিয়া রও, যাও। আমি তুই আমার, তুমরা যেটা আরম্ভ করছো, এটা আমার ইয়া খাও। আমার যাও, লাইট নিবা, লাইট নিবা, আমি ঘুমাইতাম। এখন কিতা যে আরম্ভ করছো তুমি, তুমি জানো আর তুমার আল্লায় জানো। তুই কানো আছলে রে বাবাই? আগে তুই আবার অত শান্তি অইছি আমি। খুব আরাম লাগছে রে, খুব আরাম রে। পুরা, আমি পুরা রেস্ট এখন, আমি পুরা রেস্ট, হ্যাঁ, পুরা রেস্ট। খুব আরাম। হ্যাঁ। দাদাই, ও দাদাই, দাদাই, ও দাদাই। উঠো, নামাজ পড়তায়, ফজরর আজান অই গেছে। নামাজ পড়তায়, উঠো। উঠো না। নামাজ পড়তায়। কিতা করতাম? নামাজ পড়তায়, ফজরর আজান অই আসছে। তুমার কুনু খাইয়া কাম নাই, নামাজ পড়তাম। আমি নামাজ জীবনে পড়িলাম নি। মারলে দুগু মারি দেও, নামাজ পড়তায়, আও, উঠো। তুই এখন কাম উল্লা নিবি। নামাজ পড়তায়। বড় বড় আলিম অকলে নামাজর কথা কইন না, আমার কমিন দি জ্বালা, তুই এখান থেকে এই রাস্তা। নামাজ পড়তায়, আও। কিতা নামাজ? নামাজ পড়তায় নি? আজান অই আসছে। কোন নামাজ বল? ফজরর। ফজর, ইস। ও, তোর দাদার 53 বছর। আবার টোটাল ফজরর আজান অইছে না এখন। দাঁড়া, দাঁড়া, আমার ঘুমাই দে, ডিস্টার্ব this না এখন। নামাজ পড়তায়, আইও। উঠো। এখন যাওয়াও লাগবো নি? ও, মারলে মারি দে দুগু, যাওয়াও লাগবো। নমাজ পড়া লাগবো। বিপদো ফালাইলো রে। তে হতারও কস না আইতা। তাইন তাইন উঠি আসো। তুই রে ভাই, এক কাম কর। তুই মুল্লা না নি? যে মাদ্রাসা পড়স, বোর্ডিং মতো থাকস, অনো যাগি রে ভাই। ডিস্টার্ব খান দিস না, তুই হুরু মারলেও নমাজ পড়তায় আইও। পড়া না পড়লে কোনো লাইন নাই নি? না, নমাজ পড়াও লাগবো। এই, কোথায় ইয়া? কয় রাকাত ফজরর? চাইর রাকাত না নি? চাইর রাকাত তো পারা কি? আর দেড় এক দুই রাকাত দিলে শেষ অই যাইবো নমাজ। এক রাকাত কোনো লাইন নাই নি? আও। আয়। গরম পানি না ঠান্ডা পানি দি? গরম পানি আছে। তে পানি লইয়া বাদি আয়, আমি বারো ইয়া দিয়া আয়। পেশাব করি। যাও। হাই রে, হাই রে। ওরে ভাই, দাদাইরে তো ঠিক করিলছি, নমাজ নমাজ পড়িত্রা। দেখিয়ার তো পড়িত্রা, এখন কিতা কইবা, ভিতরে শয়তানিগু আছে নি না? না, গেছে কি মনে হয়? তান যে শয়তান, তানোর শয়তানি আর জান না। না, অখন পাঁচ ওয়াক্ত নমাজ পড়িত্রা, ভালা অই গেছে দেখিয়া। ভালা অইলে তো ভালা। আল্লাহ বাঁচাইলা। আল্লাহ বাঁচাইলা। আমার নাইট ডিউটির বার করা লাগে। অখন তো আর কিছু করবে না। নমাজও পড়বে। লা হাওলা ওয়ালা কুওয়াতা করো। তো গ্যাস শয়তান আর আইতো না। লা হাওলা। তুই কইয়া দিলে তো হইতো না, তো কইয়া তো যেবলা পারি। শয়তান কান থাকি আইতো? আমরার ঘরো শয়তান কানো আইতো? না, ফাউরিলা উদ্দিন তার লাগি কইয়া, বার হইতে গিয়া। শয়তান কান, শয়তান, আল্লাহ, এই তো সারা শয়তান আমরার বড় ভাই লগে। আমরার ঘরো শয়তান কানো আইতো, কান থাকি আইতো? শয়তান কান থাকি আইতো? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। তুই কইছত মান থাকি আমি পড়ি তো। লা হাওলা, লা হাওলা পড়ছ তুই? ওই, আমিও লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। পড়ি, কইতা পারতায় না, হাছা, আধেকা জিনিস শয়তান থাকতেও হতে পারে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। পড়িস। ওই যে একবারে খারাপ না। আল্লাহ দেও, যদি বালা অই যায়। নমাজ পড়িত্রা তো দেখিয়া পাঁচ ওয়াক্ত। বা বিয়াইন তাইনও গেলা গি বিয়ানে আখতা উঠতা। 2-3 দিন রইলা। রইয়া গেলা। কিতা রে ভাই? আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা? বও, বও, বও। বও, বও। বও, বও, ও, বও। ওই দেখো, কইতা আছে। না, বও। এগু ফ্যামিলি, যে কোনো এক ফ্যামিলি, একটা মুল্লা বুয়া থাকলে। আমি আইডিয়া করি আর এখন। এগুতা কিতা করলো? আচ্ছা, এখন মাত অইলো গিয়া। তুমি না আমারে বকিলা মাদ্রাসাত দেওয়ায়। এখন রে বা, আমি তো জানি না, কিতা আমার উচিত আছে, এমন শয়তান গাড়া উঠলো, কিতা জানি অইলো আমার। মানে দিন দুনিয়া সাদা খাওয়া উঠলি, তোমরার লগে অত বাজে বাজে ব্যবহার করি রে ভাই, রাগ করি না, বুঝছো নি? এটা রাগ করছো না। তোমরা শাসন তো মারি দিছি রে ভাই। না, শাসন তো করতে পারি ভাই। বুঝছো নি? আর যে অইছে, জাগা দেখলাম যে কিয়া, আমার বাকি যখন দিলাইছো, কতক্ষণ লাগি দিছো? 1 বছর লাগে। ও, তাহলে তো হোক আর, ও তো খাই লাগা, বাজার বছর আমরা জিও করলাম। না কিতা? হ্যাঁ। আর তুই কোন যেতে মাদ্রাসা? আমি কাইলকু যাইতাম। হুজুরে কইছে। ও, হুজুরে কইছে, তো ওই ফাতনা দিন রইতে আরো। না, আর পারতাম না। আমি তারে কইছিলাম শুক্রবারে যাইতো, কইলাম এর ভিতরে অইলে চুঙ্গাও পড়িলাম মানে পুরা। মানে ওই, শুক্র আমি, তার হুজুরর নম্বর আমার আছে নি? আছে। তো নম্বর ফোন করে তুই কইলে আইছো না। কইলে দুদিন থাকবো আরো। বুঝছস? আচ্ছা। চুঙ্গা উঙ্গা ফুড়িয়া আবার খাই দিম। চুঙ্গা বলতে রাব আছে নি? রাব নাই, আর রাব ও বাবির বাপর বাড়ি ফোন করে কইলে আনবা, লইয়া আইবা। ইতার বা ফোন না, আসলে মানুষ ইতা, বুঝছস নি? রাব লাগতো না, বাজার থাকি মৌ আনি দিমু রে বা। যাও, মৌ দিয়া ওই আর আমরা বাড়ির উত্তর বাদ তো চুঙ্গা বাস আছে। তার ফুড়ি লিমো। চুঙ্গা তো আমি ফোন করাই, ফোন করি তুই। আমি আই, আমার এই খতিব সাহেব তোরা খবর করলাম, মানে, ফুর বাড়ি আকদ্দস যে, আকদ্দসর ফুড়ি এগু, লতিফে বাগে আনছে। হ্যাঁ। মানে, এই ব্যাপারে দেখা লাগবো, সরাসরি তোর ব্যাপার। আচ্ছা। দেখি, নিজের গাঁওর মানুষ। তোরা বও, আমি আই। আর তুই করিস, তার হুজুরের লগে মাতিস। আচ্ছা। আর টেকা দিস, আমার কইস, তারা আমি টেকা দিম তোরা। আচ্ছা। ও একবার লিয়া। দেখো আল্লাহ কি দিও। কত বড় ইবলিশ শয়তান আছলো বাইর ভিতরে। কি জাত খন্নাসি মাত খাইল, পরু দিন পর্যন্ত তোরে মারলা পর্যন্ত ধরি আটকাইতাম পারলাম না। যাই হোক, বুঝখান যে ভিতরে হামাইছে ওখানো বেশ, আর শয়তান বুঝে গাড়ো থাকি লামছে। আল্লাহ দেউক।